쿨러를 이렇게 분해를 했는데 여기 안에 이렇게 덩어리 먼지, 이런 덩어리 먼지 때문에 이 노트북이 고장이 나는 거예요. 안녕하세요. 이번에 노트북 한 대를 매입을 했습니다. 한성 노트북이고요. 외관 상태는 B+, A급은 아니고 액정에도 약간 스크래치가 있고요. 약간 생활의 흔적이 다소 있는 편이다, 이렇게 보시면 될 것 같습니다. 이 노트북은 저희 홈페이지에 매각 문의를 하시고 가격이 맞으셨는지 저희 매장을 찾아주셔서 매각을 해주셨고요. 노트북의 모델명은 XH57, 사양은 i7-7700, 메모리는 16GB, SSD 128GB, HDD 1TB 이렇게 들어가 있고, 그래픽카드 GTX 1050 Ti 이렇게 장착이 되어 있습니다. 그래도 나름 괜찮은 사양이다, 이렇게 보셔도 될 것 같고요. 이 사양으로 만약에 게임을 하신다고 하면 오버워치는 그냥 무난하게 플레이가 가능하다, 이렇게 보시면 될 것 같고요. 롤은 뭐 기본적으로 당연히 플레이가 아주 잘 됩니다. 이 정도 사양이면 아주 넉넉하게 충분히 플레이가 가능하다 보시면 될 것 같아요. 그런데 단점이 있습니다. 단점, 이 노트북의 단점. 다 좋은데 발열이 심해서 이 쿨러 소리가, 팬 소리가 좀 다소 있는 편이다, 이렇게 보시면 될 것 같습니다. 이 소음에 약간 예민하신 분들은 다른 제품은 모르겠지만 요 모델 XH57 요 제품은 추천드리고 싶지는 않네요. 사양은 좋은데 이 팬 쿨러 소리가 조금 다소 있는 편이다, 이렇게 보시면 될 것 같습니다. 보통 게이밍 노트북은 이 팬 소리가 없지는 않습니다. 지금 나오는 것도 팬 소리가 조금 있어요. 바람 소리가 상당히 셉니다. 예민하신 분들 외에는 게이밍 노트북을 찾으신다? 그러시면은 요거 한성 XH57 이 정도 사양이면 괜찮지 않을까, 이렇게 생각이 되네요. 지금 현재 중고장터에서 이 개인 간 거래되는 금액이 보니까 7세대 일반 듀얼코어 제품이 한 30만원 정도 거래가 되고 있고, i5 같은 경우는 35에서 한 40만원, 한 45만원 이렇게 거래가 되고 있고요. 이 i7 같은 경우는 보통 40만원 넘게, 뭐 50만원까지도 파는 경우가 있더라고요. 제품은 한 5년이 됐는데 오래된 제품들은 꼼꼼하게 확인을 하시고 구매를 하시는 것을 추천드립니다. 합판을 뜯어봤는데요. 내부는 이렇게 생겼습니다. HDD, 메모리 DDR4 8GB 2개, SSD M.2 128GB 들어가 있고요. 이렇게 듀얼 팬이 이렇게 장착이 되어 있습니다. 지금 제가 먼지 청소를 다 안 해가지고 여기 보시면 이렇게 먼지가 상당히 많죠. 이렇게 먼지들이 있습니다. 덩어리 먼지들이 이렇게 있어요. 게이밍 노트북은 1년 이상 만약에 게임을 많이 하시거나 하루에 뭐 몇 시간씩 게임을 돌리시는 분들은 노트북 청소는 필수다, 이렇게 보셔야 돼요. 이거 청소 안 하시면은 GPU나 CPU가 그냥 갑니다. 그냥 바로 고장이 나기 때문에 청소는 필수로 하시면 좋고요. 자, 한성 노트북 제가 쿨러를 이렇게 분해를 했는데 여기 안에 이렇게 덩어리 먼지, 이런 덩어리 먼지 때문에 이 노트북이 고장이 나는 거예요. 여기에도 보시면은 덩어리 먼지가 이렇게 막혀 있죠, 여기 구멍에. 요거 때문에 노트북이 고장이 납니다. 그렇기 때문에 만약에 평소에 발열은 있었지만 너무나 뜨겁다, 평소보다 이 팬 소리가 너무나 시끄럽다, 그럴 때는 여기 방열판 쪽 이 팬 속에 이러한 덩어리 먼지가 있지 않나, 이렇게 의심을 하시고 분해를 하셔서 청소를 꼭 한 번씩은 해 주셔야 됩니다. 안 그러시면은 뭐 CPU 쪽이든 뭐 GPU 쪽이든 이 메인보드 쪽이 금방 고장이 나요. 그렇기 때문에 예를 들어서 1년 이상, 2년 이렇게 사용을 하고 계신다 그러시면은 여기 보시면 이렇게 엄청나죠? 요 부분, 이 먼지가 스펀지처럼 이렇게 돼 있어요. 이렇게 이런 먼지가 있는지 확인을 하시고 꼭 제거를 하시기 바랍니다.
좌측 부분은 깔끔하게 보였는데, 자, 이 쿨러를 제거하니까 여기 보시면 이렇게 덩어리 번지 있죠, 덩어리 번지. 여기 덩어리 먼지가 이렇게 뭉쳐 있습니다. 여기 이런 거 있으면 무조건 하고 노트북은 고장이 난다, 이렇게 보시면 될 것 같아요. 꼭 기억해 두세요. 이렇게 된 건 청소가 무조건 필수다, 이렇게 보시면 될 것 같습니다. 마지막으로 이 노트북의 용도는 사무, 문서, 동영상, 유튜브 아주 기본적으로 사용이 가능하다, 이렇게 보시면 될 것 같고, 게임을 하신다고 하게 되면 3D 게임 오버워치 2죠. 이제 오버워치 1은 서버가 종료가 돼가지고 이제 2로 바뀌었죠. 오버워치 2 배그는 옵션 타협을 하셔서 플레이 하시게 되면 즐기는 용도로 가능하지 않을까, 이렇게 봅니다. 이 노트북보다 더 낮은 사양으로 배틀그라운드를 하시는 분들도 계세요. 그렇기 때문에 예민하지 않다 그러시면 이 정도 사양으로도 충분히 플레이가 가능하다, 이렇게 보셔도 될 것 같습니다. 자, 이 노트북은 조금 더 깔끔하게 정비를 해서 상품화 진행하도록 하겠습니다. 시청해주셔서 감사합니다.